เช้ามื้อนี้เริ่มต้นกันที่ 7 โมง ฮัลโหล ทักทายเช้าวันอาทิตย์ค่ะ ตกลงกับคุณพ่อเด็กน้อยไว้แล้วว่าแม่ขอตื่นสายเด้อมื้อนี้ ตื่นขึ้นมาลาวก็กินข้าวแล้วทุกคน ส่วนคุณตาก็บ่อยู่ คุณตาไปงานแต่ง แม่เอก็จะเริ่มภารกิจมื้อนี้ด้วยการซักผ้าคือเก่า ผ้าไปเฮ็ดงานเพิ่น 1 อาทิตย์ เพิ่นขนมาให้แม่เอซัก เต็มตะกร้าผ้าเลย เวลาซักผ้าทำงานก็จะมักใส่ผงซักฟอกชัวร์ ราคาประหยัดดี ใส่ไปหลายๆ จุกๆ เสื้อผ้าก็แบบบ่เหม็นบ่อับนำ ก็จะแยกออกซักสองรอบ ซักเสื้อรอบหนึ่งแล้วก็กางเกงรอบหนึ่ง แต่ว่ารู้สึกว่ามื้อนี้บรรยากาศเป็นอึมครึมแบบใดก็บ่รู้ บ่มีแดดเลย ฝนจะตกอะทุกคน เป็นฮ้อนๆ อ้าวๆ เฮ็ดเวียกได้จักคราวรู้สึกฮ้อนบ่ไหวแล้ว เดี๋ยวขอไปอาบน้ำซะก่อน เสร็จแล้วก็จั่งมาตากกางเกงของเฮากันต่อ อาบน้ำเสร็จแล้วก็โซงเย็นสบายขึ้นมาจักหน่อย พ่อเด็กน้อยลาวก็ปั่นแห้งผ้าไว้ให้เรียบร้อยแล้ว ก็เลยเอามาตาก ที่จริงลาวก็ว่าจะซักซอยเด้ ก็เลยบอกว่าบ่เป็นหยังดอก เพราะว่าจะถ่ายคลิปอยู่ ไหนๆ จะเมื่อยแล้ว เฮาก็ต้องเฮ็ดให้มันได้ประโยชน์หลายๆ ทาง ซักผ้าเสร็จแล้วก็ขี่รถมาเอาเสื้อ พอดีเอาเสื้อมาเย็บไว้กับน้า น้าลาวเป็นช่างเย็บผ้า ลาวมีช่องนำเด้ทุกคน ช่องลาวชื่อว่ายายนาชีวิตติดงาน ลูกชายมาเห็นบักชมพู่พอดีก็อยากกินบักชมพู่ บัดทีนี้ แป๊บๆ ก็ว่า 11 โมงแล้ว เริ่มหิวข้าวแล้ว สิได้ลาบที่พ่อเด็กน้อยเหลือไว้มื้อเช้านั่นล่ะมากินนะ มาเด้อจ้า มากินข้าวนำกัน